네, 안녕하세요. 반갑습니다. 차트와의 대화 차트매니아 인사드립니다. 자, 구정 연휴들 잘들 쉬셨나요? 네, 저는 잘 쉬었습니다. 자, 새롭게 또 시작하는 음력 한 해예요. 해마다 한 해를 두 번씩 시작해요. 신정에 한 번, 우정에 한 번. 자, 지금까지 뭔가 안 좋은 일이 계속되고 있다면 새로운 마음으로 다시 시작해보는 것도 좋을 것 같아요. 자, 오늘도 10시 15분까지 준비하시고요. 15분에 같이 항상 대응하도록 하겠습니다. 자, 15분에 뵐게요. 뛰어서 시작하네요. 저 550에 매수 2개 들어갈게요. 2개 MIT 들어가겠습니다. 550. 와, 이건 너무 떴는데. 550 말고요. 520에 520 MIT. MIT입니다. 520. 매수 주문이 체결되었습니다. 들어왔어요. (580에) 청산할게요. 580. 매도 주문이 접수되었습니다. 580 청산입니다.
570에 570, 580 좀, 정장 주문이 접수되었습니다. 570 총선 얘기합니다. 매도 주문이 오케이. 체결되었습니다. 자, 원샷 원킬다가 끝났습니다. 네. 자, 64만 322원에다가, 자, 구정 끝나고, 첫 주라고 하기는 첫 거래일 마무리했습니다. 자, 80까지 갔나요? 81까지 갔네. 80 애매해갖고, 실거래 청산했습니다. 자, 박수 칠 때 떠나겠습니다. 예, 그냥 깔끔하게 마무리할게요. 첫날 푹 쉬시고요. 음력으로 새로운 시작이니까 일단 완료하고 마무리하도록 하겠습니다. 자, 다들 고생하셨고요. 내일 항생에서 뵙도록 하겠습니다. 바이바이.